한국국토정보공사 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 이야... 섬이 한 개 생겼네 섬이 한 개 생겼네 오랜만에 한국국토정보공사 한국국토정보공사 배가 막 터지네 오! 이거 뭐야? 오! 쌍거리 쌍거리 오! 쌍거리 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 아! 이렇게 왔다 아! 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 조심 것 안돼 쌍거리 지평 HD 그걸로 원상으로 쌍거리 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 icar 쌍거리 쌍거리 이게 좀 재미있어 나는 준비된 남자야 깽머리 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 아아! 왜 이렇게 해야 되나? 아아! 파이팅! 파이팅! 아아! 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 주꾸미가 단식에 들어간 것 같아. 아아! 아아! 오! 이건 크다! 네! 떨어졌라! 아아! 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 아! 왜? 주꾸미가 널려서 문장.. 여기면 이렇게 있나? 여기면 딱 이렇게 있는 거죠? 아아! 바꾸어요! shall we? 아아아아아 아아아 Oh!!! 오늘 오차당 쭈꾸미 씨를 빨리 빼려야겠네 내만 잡고 있는 느낌이고 먼저 줍는 사람이 임자 상고리 나도 히트 상고리 히트 상고리 오 나도 크다 많이 먹었는데 상고리 쌍그리에요 나이스 히트 오이 크다 이것도 오우 사이즈 좋아 주스 담으세요 빨리 또 쌍그리 3연타 쌍그리 어머 야 히트 또 쌍그리 3연타 쌍그리 빨리 빨리 주스 가세요 4연타 쌍그리 2연타 쌍그리 자 입질수심 9메다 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 또 쌍그리 2연타 쌍그리 2연타 쌍그리 아니 거기 연료있네 이 항아리 이렇게 담아서 또 편히 히트 다섯번 올려서 10마리 또 히트 또 히트 어휴 여기 또 무겁다 또 쌍그리 또 쌍그리 또 쌍그리 또 쌍그리 또 쌍그리 또 쌍그리 2연타 쌍그리 또 쌍그리 또 쌍그리 두 마리씩 올라오는게 쭈꾸미지? 가자! 어디갔어? 느꼈어 쭈꾸미다리 ㅋㅋㅋㅋㅋ 나도잇드 measurements heading 좋아좋아 쌍그уди 누드潜고 나오네 싱그리 해라 싱그리 해라 싱그리 해라 싱그리 해라 나도 싱그리고 싶어요 오 이건 싱그리 같다 이건 싱그리 아니야 싱그리 같다 오 사이즈가 좋아 싱그리 싱그리 아기 두개 히트 대박 오 또 싱그리 싱그리 물가자 다녀 바람하고 아팠고 배를 덮고있다 히트 아침보다 저녁되니까 또 큰거 같네 고생도 큰거 같네 고생도 큰거 같네 장협이 히트 나도 히트 미미님 히트 하하하하 난 싱그리다 난 싱그리다 나는 날개패봐요 맨날 싱그리 오 또 싱그리야 고생도 큰거 같네 도 싱그리야 도 싱그리야 남아 남상거리냐 라면이 히트 도 싱그리야 라면이 히트 오 이게 세마리 같은데 세마리 같아요? 3마리다 진짜 3마리다 집에 안가야지 어이 이러니까 안 물고있지 어이 쌍그린가 다행히 좋아 사백 사백 잠깐 다행히 한 마리 남았어 왔구나 히트 어허허 끝 끝 끝 여보 저 친구가 머리 잘못했어요 이게 제일 많아요 네 사백이 제일 많아요 다행히 댄스 못하겠다 사백곤이 넘기셨으니까 제가 고생하셨다는 일대로 히트 스크랩 하나 드리겠습니다 감사합니다 하하하하 하하하하 마치있다까지 해야지 네 내 운차 많이 잡았다고 놀고있어 뭐 딴 사람은 기분이 안좋다니까 하하하하 선생님 집에 가서 할일이 없는가봐 하하하하 하하하하 쭈꾸미가 물이 안들어가 하하하하 양 많아서 하하하하 수고하셨습니다 오오오오오오오 시청해주셔서 감사합니다.